जय जोहार जय धर्मे हार्दिकेर विशाल बड़का भूमिका है हमनिकेर এই বিহা মানে বিহা শাদী মানে অনেক জায়গায় हमनिकेर অনেক পূজা পার্বণ में হারদি লাগেলা। हाँ তো এই যে হারদিটা हमनिकेर গড়া হওয়াতে খরামে এই হারদিকে গোরকে এই মানে চেথরা का है ना আর का धोती के लुगा हमनिकेर भाषा में চেথরা का है ना এইটাকে ভিজায় के रंग कुन মানে হারদি রাঙাল का है ना এটা হারদি রাঙাল ইকে बाँस केर যে বাঁশটা রোপা हुई আর का माड़वा केर সেকার आगाल में কিছুটা लगा है ना फिर আবার দুটা পুতলা বানা हुई खेड़केर पुतला এই পুতলাকের মুড় দুটা में মানে বাঁধা হবেলা আর का একটা কানিয়া रहेला একটা बार बाबू रहेला এই পুতলা বানাক লাগি আবার পুতলা कर जाने फिर पुछरी रहे पुछरी राखे के ব্যাপার है पुछरी केर একটা কারণ है तो हमनी आकी माने बनुआ हमनी के कहत रहे बनुआ तारपर हमनी के कहत रहे बनुआ और हमनी एक्चुअली बनुआ है कि तो हमनी के नाम दिला है एखन आदिवासी आदिवासी का है ना এই সব বার বাঙালি মান মানে কাকা হবে আর কা মান তো মানে বেশি মানে বলে উন্নতি আর দিন তো এরকম সব হবে না আর কা প্যান্ট ট্যান্ট পিন্ধায় না আর কা তো এলে কাহে না বলে মানে খুব ভালো জাতি আদিবাসী কাহে না হলে हमनी के আর हमनी की तो एक्चुअली বানুয়া है বানুয়া মানে কা বানুয়া মানে কা বালি রাজাকের বংশ আর আবদিনকের নামে পরিচয় रहेला আবদিনকের নামে পরিচয় বালি আর সুগ্রীব রাহাই দু ভাই সাঁওতাল আর বানুয়া এই হওয়াতে ব্যাপার নাই বুঝে না এই চেথরাকে দেখুন বাঁধাতে এই পুতলা में দুটা পুতলা रहेला এই পুতলাকের পুছরি रही काले ব্যাপারটা কা এই পুতলা দুটা के बाली আর बालिकेर बाहू इमान ওই ছাকনি में बैस रहा है पांजा मार के और बाली कम भारी ना का ছেলে दे दो ना माटी लाए देख रहे बालका माटी के चाप एक ছাকনি दे दो जे बोहेला वैसे बुझेला का रकम लागेला एकरे काकड़ा के बुहुआई देवा एकरे भौजी मन के बुहुआई ना हिंदू के जय हो जय जोहार जय धर्म सबे मन भालो।